করি কেনে রে? একটু সকাল আইতো, আমার একটু খেজমত করতো। একলা লড়তাম চড়তাম পারি না। গরিবর জীবন ইতা জীবন নি, ইতা অইলো কুত্তা বিলাইর জীবন। ঘরো কাম বারে কাম, শান্তি নাই, কুনু বেলায় শান্তি দিছইন না। কিতা অইলো? কিতা অইতো আবার? আমার কপালো যা আছে তা অইলো। কপালো সুখ আল্লায় দিছইন না, আর দিতাও নায় কুনুদিন। হুনো, টিফিনো খানি আছে, হুরুতা আইলে কইও খাইতো, তুমিও খাইলাইও। যাইতায় কিনি? অয়, আমার যাওয়া লাগবো। বাসার বেটিয়ে কইছে সকাল যাইতাম। এক গিলা কাপড় চুপড় ফালাইল রইছে, বাসন আরি সবতা রইছে। বড় সাবে কিতা বাজার উজার আনছে, ওতা কাটিয়া কুটিয়া দিয়া এর বাদে আওয়া লাগবো। গোসল উসল করছি না, পানি টানি একটু ব্যবস্থা করিয়া দিয়া যাও। গোসল উসল করছো না, আমি আইলে করবায়। আমার তো আত ছয়টা নায় যে ছয়টা আত ছয়বার করিলাইমু। আমি তো করতাম অইবো ধীরে সুস্থিরে, দুনিয়ার হকলতাই তো আমার উপরে ফালাইল। আচ্ছা, তে যাও, সকাল সকাল আইও। সকাল সকাল আইও, কাম শেষ করি তো আওয়া লাগবো। আমি কিতা বই রইনি, আত পাও আটাইয়া? এমনে দিলায়নি মাস হুলে টেকা আর পয়সা আর খানি। গেলাম আমি। গুসা করিও না, গুসা করিও না। সকাল আইও, ফুলাফান্তর খানি টানি তা খেয়ে দিত বাড়িয়া। আমারে তো দিয়া গেছো গি, আমি খাইলিমু কুনু রকম কষ্ট করি। ও না না, কাম বানি গেছে। কিতা অইছে? ও যে উত্তর পাড়ার অনো জাগা না নি, ও যে লন্ডনি, লন্ডনিয়ে জাগা লইলিছে, লইয়া ইনো স্কুল মাদ্রাসা অইতো। কিতা কইলে? স্কুল মাদ্রাসা অইতো? তুই জানোস নি, ই জাগা কার আছিল? ই জাগা সব আমরার আছিল। হ্যাঁ, হউ গুলামর গুলামে সবতা বেচিয়া আইজ অউ সামান্য এজরা রইছে, আর বাকি সব নিছে গি। ও, বুঝছি। বেটার জাগাত বেটা স্কুল মাদ্রাসা বানাইতো, বেটার জাগা বেটায় না বানায়, সমস্যা কিতা? ও মেহালা, তো তুমি কিতার লাগি ই খবরটা লইয়া আইলায়? আমার কাটা ঘাত লবণ দিবার লাগি? লবণ নায় বা নানা, লবণ নায়। বেটায় জাগা দেখাইছে, তুমাতান কান্দাত, এর লাগি আমি আইয়া, যতর পরে আমি তুমার নাতি নানি, অউ হিসাবে কইছি। ওই সমে, আর জ্বালা গাছরে আগুন দিও না। আটো। অইছে না, না, আর জ্বালাইতাম না, আইও। পেটো ভুক লাগি গেছে, ভাত খাইতাম, জলদি আও। আট। আমার হালিরে আমার কান্দাত দেও। শালিকা, বসো, দুলাভাইর কান্দাত। শাম্মী, ভালা লাগে নি দেশো আইয়া? হ্যাঁ? দুলাভাইর লগে যে আইলায়। ইনো বইয়া আমরা কিতা করতাম? আও না একটু বাগান ঘুরি আই। ওই দুলাভাই, আমার যে ভালা লাগে, আও একটু ঘুরি আই। ওই, আমি তো বাগান দেখাত যাইতাম আছলাম, তুমিতাইন আইয়া ইনো বই গেলায়। তে আর উঠো, আমার সময় নাই, আমি আবার ওয়াজো যাওয়া লাগবো। ওই তালর গুরবাইন, চলো, গিয়া দেখিয়া আই। ওকে, সন্ধ্যার পরে অনো বইয়া চা খাইমু, হ্যাঁ? ভালা লাগবো। আচ্ছা, ঠিক আছে। ওকে, চলো, চলো। ও নানা। হ্যাঁ। বাজারো গিয়া ব্যাগ লইয়া কিতা করতায়? মাসর শেষ, বাজার করতাম, মাসর বাজার। ও, মাসর বাজার করতায়। তে নানা, তুমারে একটা কথা কই। কিতা কইতে কও, কিন্তু উল্টা পাল্টা কিচ্ছু কইবে না। সকালবেলা যাইতাম একখানো, মেজাজটা আমার খারাপ করিস না। ও নানা, ইবায় তুমি বাজার করি একলা একলা খাইতায়, আর ইবায় ফুরু নানা বেমার। ফুরু নানা বেমার অইছে তো আমি কিতা করতাম? বাজার দিতায়। বাজার দিতাম? থাবড়া মারি আবার দাঁত ফালাই দিমু হকলটি। খবিসর খবিস কুনানো। আমি বুলে গিয়া যো, হুরু নানার লাগি তোর প্রেম বাইজা পড়ের নি? হুরু নানা কিতা অইছে? হকল জমি জমা বেচি অখন বউর কাম করা টেকা দিয়া ভাত খায়। আর অগু করে আমি সাহায্য করতাম নি? এগুর খাইছলত বালা নায়, এগুরে আমি দেখতাম পারি না। তুই বেশি মাতবে না, কইলাম লাইতেই একবার কোমর বান্ধি দে। আল্লাহ বেজার অই যিবা, তুমারে আল্লায় দিছইন দিলায় তো কিতা অইলো? আল্লায় দিছইন তারে ওলা মাগনা দিবার লাগি নি? কাম করি খাইতো না নি? তুমার ভাই নায় নি? তুই আমার ভাই, আমার ভাই অইলে করে কিতা অইলো? বাসার কামটাও গেল গিয়া। কামটা আছিল বড় বালা আছিল, কুনুমন্তে সংসারটা চলছে। অখন হুরুতাগুইন্তে কেমনে খাইতা, কেমনে চলতাম? আইজ কয়দিন ধরি ঘরো চাইরটা চাউল নাই, ডাইল নাই, মরিচ নাই, কিচ্ছু নাই। খালি পানি খাইয়া হুরুতাগুইন্তে আছে। হুরুতাগুইন একবারে কঙ্কালর লাখান অইগেছে। ইতার বায় চাইয়া আর সহ্য করতাম পারতাম না। আল্লায় এমন কপাল দিছলা, কপালর মাঝে আর সুখ লেখলা না আল্লায় কুনুদিন। কিতা করতাম? তুমি কিতা একলা একলা বকো? কিতা আর একলা একলা বকতাম? আমার কপালর কথা করাম। আমার কপালো যে আল্লায় অত দুখ দিছইন। কুনু চিন্তা করিও না, আল্লাহ একজন আছইন, বুঝছো? আল্লায় যেহেতু মুখ এখান দিছইন, তে রিজিকও দিবা, বুঝছো নি? এরে, বড় ভাইসাবর কাছে চলো না একবার, দুইজন গিয়া আই। কিতা কইলায়? বড় ভাই, হি? বড় ভাই, বড় ভাই করিয়া তো জীবন দিলাইলায়। বড় ভাইর তো অন্তর কুনুদিন গলে না, গলতেও দেখলাম না, হি? আমরার যে অত দুর্দশার দিন যার, অত দুঃখ কষ্ট করতাম, হুরুতাগুইন খাইয়া না খাইয়া আছে। একদিন আইয়া জিকাইছইন নি, হি? কুনুদিন দেখছো নি জিকাইতে? আর অখন করায় বড় ভাইর গেছে যাইতায়, যাও। বড় ভাইয়ে ব্যাগ ভরিয়া তুমার লাগি থই দিছইন, তুমি খালি লইয়া আইতায়। এরে, বকিও না, তারপরেও তো বড় ভাই, ভাই যুদি না দেইন, গাঁওর আরো তো মানুষ আছইন, তারার কাছে যাইমু আমরা। গাঁওর মানষর গেছে যাইবায়, গিয়া কিতা করবায়, হি? ভিক্ষা করবায় নি? আর কে কয়দিন দিলাইবো? আমরা অইছি নিত মরা, নিত নিত মানষে দিলাইবো নি, কও চাই? এরে, ভাই যুদি না দেইন, তাইলে ভাইর কাছে আমার কিছু জমি আছে, জমি অগুর বেচার মাত তুলমু, বুঝছত নি? আয়, ভাইর কাছে যাই। ওই ও, যাও, দেখো গিয়া জমি নি পাও, দেইন নি অখান দেখো আগে। আশা করিয়া যেন যাইরায়। ইজাতর ভাই নায় তুমার যে দিলাইতা, তারা ছয় ফেস লাগাইবা কিবা নখন জেগা দিত না করি আমরারে। দেখ, বড় কষ্ট করি যাইমু, গেলে একটা ফল পাইমু কিবা। আয়। ফল পাইবা, আর জীবন ধরি তো ফল পাইলায়। কি ফল দিলা তুমার ভাইয়াইন্তে তুমারে? কও চাই। আয় দেখো। যাও, চলো। গিয়া দেখো, কতখান নি হুনাইয়া দেইন। একটু উবা, আমি লাকড়িগুন তুলিলাই। লাকড়িগুন তুলিয়া থইয়া যাই, হানি লই গেছে। আয়। তারা যেমন দেখে না, তারারে গিয়া কইয়া, আর মাঞ্জিয়া তেল দিয়া আর বাদে কওয়া লাগবো যে আমরা খাইরাম না, না খাইয়া আছি, আমরারে দেও। অইছে, অইছে। অইছে। আর না। অইছে, আমি নু উচিত মাতিলাই, এর কারণে আর না, আর না, উচিত মাতলে গুছিত ধরে। মরিলাই, আমার লগে জুরবান দিয়া, ইনো জমি জমার খবর কিতা? তুমি খবর রাখো, ধান যে বস্তা ভরিয়া ঘরো হারাও, এত একটায় জো করো নি। এর মাঝে সার দেওয়া লাগবো, সার না দিলে ধান আগুয়ার না, বিকালে টেকা দিও। ভাইসাব, ভাইসাব। হ্যাঁ, তুই ইনো কেনে? ভাইসাব, আইলাম এক দরকারে। ওখানে। কিতা রে, ভালা আছো তুমি? জি। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। ভাইসাব, সমস্যা অইলো, আমার থুড়া সাহায্যর দরকার। বাইচ্চা কাইচ্চা না খাইয়া আছে। বুঝছো নি? ও আর কি। এই, কিচ্ছু কস না। আমি কিতা কইতাম? তুমি তো কইছো ভাইসাবরে, ভাইসাবে হুনছইন না নি? ভাইসাব, আমি অউ জমির ব্যাপারে থুড়া মাততাম আছলাম। সাহায্য? অখন সাহায্যর লাগি আইছস? জমি জমা হকলতা বেচিয়া, বউরে লইয়া গেলে গিয়া আলাদা অইয়া। বউয়ে অখন কাম করিয়া আইনা খাওয়ায়, হগু খাস। তে তো বালা কথা। অখন আবার সাহায্যর লাগি আইলে কিতার লাগি? ও নানা, ছোট নানা আইছইন, তান কষ্ট কইতা করি। আর তুমি পুরানা ক্যাসেট আরম্ভ করিলা। ও মি হালা, গুলামর গুলাম কুনানোর। তুমার মুখখান বন্ধ করো। বড় ভাই, আমি কিলা কিতা করছি, তা তুমার সবতা জানা আছে। অখন ইতা বাদ দিয়া আমারে কিছু সাহায্য করো। আমার বাইচ্চা কাইচ্চা খুব অসহায় আছে, আর আমি কিলা আমার শরীরটা সুস্থ করতাম, একটু সাহায্য করো। অয় ভাইসাব, আমরার বর্তমান অবস্থা খুবই খারাপ। আল্লার পায় চাই, আমরারে একটু সাহায্য করো ভাইসাব। আইজ 3 দিন ধরি আমার হুরুতায় না খাইয়া আছে ঘরো। ঘরো কুনু চাউল ডাইল কুন্তা নাই। ভাইসাব, তুমার উত্তরের যে জাগা কিছু আছে, 7 শতক, অগুনতা আমারে বেচিয়া যুদি কিছু টেকা দিতায়, তে আমি চিকিৎসার কাজো লাগাইতাম। কিতা কইলে? উত্তরবাড়ির জাগা অখান বেচিয়া তোরে দিতাম? হকল জাগা বেচিয়া হারছস, সহায় সম্পত্তি কুন্তাও নাই আমরার। এর মাঝে যেগুন রইছে, অগুনতাও তোরে বেচিয়া দিলাইতাম। অত বড় সাহস তোর, হ্যাঁ? বড় কষ্টে আছি, আমার বাইচ্চাইনগুনতাও বড় কষ্টে আছে, দুঃখে কষ্টে আছে। আমার বাইচ্চাইনগুনতারে কিলা বাঁচাইতাম আমি, ভাইসাব? তোর বাইচ্চাইন বাঁচউক না মরউক, ইটাতে আমি কিতা করতাম? যখন তুই হকলতা বেচিয়া ইখান থাকি আলাদা অইয়া গেলে গিয়া তোর বউ লইয়া, তখন কিতা মনো আছিল না নি তোর ইতা? হ্যাঁ? তোর তখন কিতা মনো আছিল না নি? যাও, আমি কইতে পারতাম না, আমি কইতে পারতাম না, যাও, যাও। ভাইসাব, যাও। আপনে কিন্তু ইটা ঠিক করছইন না, বুঝছইন নি? সবতার বাদে এগুন আপনার আওলাদ, আপনার ভাইর হুরুতা। আর আমরার এই দুর্দিন থাকতো নায়, ভাইসাব। সবারও দুর্দিন একদিন আইতো পারে। আল্লায় কিবা আমরার বায় মুখ তুলিয়া চাইতা পারইন। আইও। আমার ইলা দুর্দিন আইতো নায়, আমার ইলা দুর্দিন আইতো নায়, আমি তার লাখান বেক্কলি করতাম না। ভাইসাব, আমি করতাম না। গেলাম ভাইসাব। যাও, যাও। জীবন মনো থাকবো। তুমি ছাড়া কিতা নাই নি কাজ কর, লন্ডনি তার। আচ্ছা, মনো রাখিস, যা, যা। লন্ডনি তার। এই দিন দিন নায়, আরো দিন আছে, বুঝছইন নি? আল্লায় কারে কুন সময় কুন দরজাত নিয়া খাড়া করইন, ইখান কওয়া যায় না। ই সময় বউত বুঝাইছি, বউত বুঝাইছি। বুঝতে কুনু রাজি অইছইন না। অখন আইছইন আমার কাছে সাহায্যর লাগি, ফুয়া ফুরিন বাঁচাইতা। তারেক সাব, তারেক সাব, তারেক সাব। তারেক সাবর কাছে আইছলাম আমরা। আছইন, ভাইয়া আছইন। বউক্কা আপনারা, বউক্কা। বউক্কা, বউক্কা। ভাইয়া! ও ভাইয়া! কে? ও কে আইছইন? আইরাম। বউক্কা আপনারা, আইরা ভাইয়া। বউক্কা। আচ্ছা। কে আইছে ভাইয়া? আচ্ছা, আমি দেখরাম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? আলহামদুলিল্লাহ, ভালা আছি। আপনার কাছে আইলাম, বড় একটা আশা করি আইছি। কউক্কা চাইন কিতা? ভাইসাব, আমরা খুব অসহায়, আমরারে থুড়া সাহায্য করইন। তুমি তো আমরার ফারুক ভাইর ভাই দারু মিয়া নানি? কিতা অইছে তুমার? তুমার ই অবস্থা কেনে? জি অয় ভাইসাব, তাইন অউ দারু মিয়া। একটা দুর্ঘটনায় তান প্যারালাইসিস অইছে, অইয়া তান আইজ এই অবস্থা, চলাফিরা করতা পারইন না। আমি এক বাসাত কাম করতাম, বাসা থাকিও না করি দিছে। অখন বাইচ্চা কাইচ্চা লইয়া চলার মতন কুনু ক্যাপাসিটি নাই ভাইসাব। আইজ 3 দিন ধরি ঘরো কুনু খানি নাই। বড় আশা লইয়া আপনার গেছে আইছি ভাইসাব, আমরারে যদি একটু সাহায্য করইন, আল্লার গেছে ভালা অইবো ভাইসাব। আমরা নিরুপায় অইয়া আইছি, কুনু উপায় নাই ভাইসাব অখন আমরার। কিতা কইলা ভাবি? প্যারালাইসিস অইগেছে? অউ কিতা কও? আর আপনে বাসাত কাম করতা কেনে? তারার তো অবস্থা খারাপ আছিল না, ভালাউ তো জাগা জমিন আছিল, ইতা কিতা অইলো? অগু আমার পাপের ফল, আর অউ পাপের লাগি আইজ আমার আপন ভাই আমারে দেখতো পারে না। কিতা কইমু? ইটা আমার কপাল। আচ্ছা ভাই, আপনে কান্দিবা না, প্লিজ কান্দিবা না। আমি জানতাম না আসলে, আমি জানতাম না আপনারার ই অবস্থা, নাইলে আমি দেশো আইয়াউ যোগাযোগ করলাম অনে। আপনে কুনু চিন্তা করবা না, কুনু চিন্তা করবা না, কান্দিবা না। ভাবি, কালকে আমার ছোট ভাইরে দিয়া টেকা পাঠাইমু, বুঝছইন? আচ্ছা, ভাইসাব। আর ভাইরে ভালা ডাক্তার দেখাইবা, যত টেকা খরচ অয় ভাইর তলে আমি দিমু। আচ্ছা, ভাইসাব। আর যেহেতু আপনারা আইছইন আমার গেছে, যে কোনো দরকারে, যে কোনো প্রয়োজনে আমার কান্দাত আইবা, কোনো দ্বিধা করবা না। আমার কান্দাত আইবা, আমারে কইবা, আমি আপ্রাণ চেষ্টা করমু। আচ্ছা, বুঝছো? ভাইসাব, আল্লাহ আপনার মঙ্গল করুক। জি অয়, আর বড় ভাইয়ে উপকার করছইন, ইখান ভুলার মতো নায় ভাইসাব। জি অয়, আর ফারুক ভাইয়ে কিতার লাগি দেখতা পারইন না, কিতা সমস্যা আমি তো বুঝলাম না। কিতা অইছে? গেছলাম ভাইর কাছে বড় মাফ করিয়া লই। আর ভাইসাবে যাতা বকাবকি করিয়া দিছইন। ফারুক ভাই যে মানুষ, তাইন তো এমনে ইলা করার কথা নায়। নিশ্চয়ই তুমিও কুনতা করছো ভাইর লগে। জি না ভাইসাব, আমরার যে আগর জাগা উগা থুড়া থুড়ি আছিল, ইতা আমরা বেচিলাইছলাম। বাচ্চা কাচ্চা মানুষ করতে অইলে ভাইসাব অনেক টেকা পয়সার দরকার। আর ভাইসাবর সংসারো আমরার একটু টুকটাক সমস্যা আছিল, যার ফলে আমরা আত্রা অই গেছলাম। অউ ভাইসাবে মনে করইন আমরারে একটু আড়চউখে দেখইন নাকি আর কিছু। বুঝছি। তা আল্লাহর লীলা, বুঝা বড় দায়। আল্লায় জানি না কুন সময় কারে কুন পরীক্ষাত ফালাইন। তবে ধৈর্য হারা অইলে অইতো নায়। সব সময় আল্লাহর উপরে ভরসা রাখবা। ইনশাআল্লাহ আল্লায় এমনেউ বিপদ থাকি উদ্ধার করবা। অয় ভাইসাব, আল্লাহ ছাড়া আমরার অখন আর কেউ নাই। জি অয়। একমাত্র আল্লাহই আমরার অখন সব। আচ্ছা, আমি যেখান কইছি, আমি কালকে আমার ছোট ভাইরে দিয়া টেকা পাঠাইমু। আচ্ছা ভাইসাব। আর বালা ডাক্তারর গেছে যাইবা ভাইরে লইয়া। আচ্ছা ভাইসাব। কইলাম তো, ভাইর মানে চিকিৎসার যা খরচ আমি দিমু। আচ্ছা ভাইসাব। গরিবরে যে দেখে, আল্লায় তার মঙ্গল কামনা অইছে, করে। অইছে, কান্দিও না। অইছে নি? কান্দিও না। আল্লাহ তুমি আমার যে উপকার করছো, কইছো, তাতে আল্লাহ খুশি, আমিও খুশি। আচ্ছা, আচ্ছা, ঠিক আছে। ভাই। ঠিক আছে, আমি তো কইলাম, যে কোনো দরকারে ওয়ালাইকুম সালাম, আমার গেছে আইও, আমারে কইও। আচ্ছা ভাইসাব। ইয়া আল্লায় কারে কুন সময় কুন পরীক্ষাত ফালাইন, তা তাইন ছাড়া কেউ কইতা পারইন না। উফ। এরে নানা, দেখরায়নি কত সুন্দর জাগা, চার বাগানি। অউ যে লন্ডনিয়ে বানাইছে, দেখরায়নি? লন্ডনি তুমি পারতায় রে বা নানা, তে তো নাতি সবসময় থাকলাম অনে। এ বেটা লন্ডন আছে, তার টেকা পয়সার অভাব নাই। লন্ডন থাকি রুজি করের আর ফাটার, ইবায়দি হকলতা করের। আমরারও এক সময় অইলো নে, যদি আমার ভাইগুতা বালা থাকতো। আমার ভাইর কারণে তো সবতা খুয়াইলিলাম। কেনে, পুরনা নানা কিতা বালা নায়? না, খুব বালা, খুব বালা। যদি বালা অইতো, তে আর তার ই অবস্থা অইতো না, আর জাগা জমিন আমরা খুয়াইতাম না। ও পুরনা নানায় যেতা করছইন, ইতা হকলতা বাদ দিয়া পুরনা নানারে আবার তুমার কান্দাত আনিলাও রে বা। ইখান অবশ্য ঠিক কইছস, মাঝে মাঝে রাগে খেদাইয়া দিলাই, কিন্তু যততাউ কস, তারপরে তো ভাই। যতর পরেও তুমার ভাই। অউ যে মাইনষর গেছে যায়, ইতা শরম নায় নি? অয়, অয়। যেতা কইবা ফারুকর ভাই। ফারুক ভাই, আপনারে একটা খুব ইম্পর্টেন্ট দরকারে আনাইছি। বিষয়টা অইলো গিয়া, আমি তো দেশো আইছি বাক্কা কয়দিন অইছে, আপনে দেখাও করলা না আমার লগে, আইলা না। যাই হোক, আমার এখন যাওয়ার টাইম অই গেছে। আমি যে বিষয়টা আপনার লগে শেয়ার করতাম চাইলাম, আপনার ভাইর বিষয়ে। আমার ভাইর বিষয়ে? আমার ভাইয়ে আবার কিতা করলো? জি ফারুক ভাই, আপনার ভাইর বিষয়ে মাততাম। তার বিষয়ে আমি কুনু মাত মাততাম চাইরাম না, কারণ হে আমার ভাই নায়, তারে আমি মন থাকি একবারে উঠাই দিছি। ফারুক ভাই, ইটা আপনার মুখর কথা, অন্তরর কথা নায়। আপনে তো জানইন, দারু ভাই প্যারালাইসিস অইছে, ফ্যামিলির অবস্থা তান খুব খারাপ, বুঝছইন নি? বাচ্চা কাচ্চারে পর্যন্ত মানুষ করতা পাররা না। তাইন আইছলা আমার গেছে, আইয়া বিস্তারিত ভাঙ্গিয়া কইছইন, তান দোষ তাইন স্বীকার করছইন, তাইন যে আপনার লগে ভুল করছইন। এখন ভুল স্বীকার করিয়া কিতা অইবো? সবতা কইয়া তো হারছইন, আর বাকি রইছে নি কিচ্ছু? দেখউক্কা ফারুক ভাই, তাইন আমার গেছে আইছলা সাহায্যর লাগি, আমি আমার ভাইরে দি টেকা পাঠাইছি, আর কইছি চিকিৎসার লাগি যত টেকা লাগে আমি দিমু। আর মানুষ মাত্রর তো ভাই ভুল অয়, বুঝছইন নি? আর আপনার তো ছোট ভাই, ভুল একটা করিলাইছে। আর ইলা ছোট ভাইয়াইন্তে ইলা বারবার ভুল করে, বুঝছইন নি? আর বড় ভাইয়াইন্তর দায়িত্ব অইলো গিয়া ভুলটা শুধরানো বা ভুলটা ধরিয়ে দেওয়া। আপনার মন থাকি ইগুলা বাদ দিলাউক্কা, দিয়া আপন ছোট ভাই আবার বুকুত টানিয়া নেউক্কা গি। না ভাই, আপনে আমারে ই রিকোয়েস্টটা করেন না, কারণ আমার অসহ্যর বাইরে। ভাই, প্লিজ ভাই, কইলাম তো, পানি যেলা দুই ভাগ অয় না, ওলা ভাইয়ে ভাইয়ে কুনু সময় আলাদা অয় না, বুঝছইন নি? হয়তো আমার আপনার মনো খুব কষ্ট দিছে বা খুব আঘাত দিছে, জিনিসটা আপনার মনো রই গেছে। প্লিজ, ইতা মন থাকি ছাড়ি দেউক্কা, ছাড়িয়া স্বাভাবিক অই যাউক্কা। কারণ তারার বাচ্চা কাচ্চা আছে, বুঝছইন নি? এরার যদি কুনু ক্ষয়ক্ষতি অয়, আপনে ইতা পারবা নি আপনার বুক ধরাইতা? পারতা না। কুনু বিপদ অইলেও আপনেউ দৌড়িয়া যাইবা। এলাকার মানষেও আপনারে তুকাইবো সবর আগে। প্লিজ, ইতা মন থাকি বাদ দিলাউক্কা। আমি ও কিতা আমার ভাইরে পাঠাইছি, শিয়ালরে পাঠাইছি তারারে আনার, মনে হয় আইচ্ছেও তারা। আমি আনাইরাম তারারে, আমি আপনারার ও ভাইয়ে ভাইয়ে মিলটা করাইয়া দিবা। প্লিজ ভাই, ওই দেখো আইচ্ছে। আইচ্ছি ভাইয়া, তারা নিয়ে যাও, আস্তে আস্তে যাও। সুস্থ মানুষ। বারু ভাই, অনো বও তুমি। আস্তে আস্তে বইও, দেখিও। খেয়ালে বইও। ভাবি, আপনে বউক্কা। ভাই, অউ দেখউক্কা, অবস্থা দেখউক্কা। কেউ কইবো, আপনে বড় আর তাইন ছোট। ই যে অবস্থা অইছে, আল্লার বায় চাইয়া আপনে বাদ দিলাউক্কা মন থাকি। ও নানা, ওই দেখো, হুরু নানায় তো আটতা পারইন না, তুমি তো আটতা পারো রে বা নানা, সোনা নানা, তুমি মানিলাও রে বা, সোনা নানা। দারু ভাই, আমি সবটা হুনছি, আমি সব জিনিস ফারুক ভাইর লগে শেয়ারও করছি। যাই হোক, তুমি যা করছো, ভুল করছো, অন্যায় করছো। এখন যে কইরায় আর করতায় নায়, আর করার তুমার কুনু তাকতও নাই। তুমার যা করার জোয়ানকির সময় করিলাইছো, এখন ধরিলাইছে তুমার, এখন আইছো। যা করছো, ভুল করছো, বড় ভাইর গেছে মাফ চাও, মাফ চাও, আর কও জীবনে ইতা করতায় নায়। অইছে, অইছে, বও, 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 বও। আর উঠো না, বও। আমারে তুমি মাফ করি দেও, তো। ভাইসাব। জীবনে ইলা কাম করতাম না। ভাইসাব, বড় ভাই তো বাপর সমান, ছোট ভাই সন্তানর সমান। আমরা তো ভুল করছি ভাইসাব, আমরার ভুল আমরা বুঝতাম পারছি, আমরারে আল্লার ওয়াস্তে মাফ করিয়া দেও ভাইসাব। ইখান যদি হে বুঝতো, তে আজকে তার এই দশা অয়নি। ফারুক ভাই, আইজ আপনে যে কাম করছইন, আমারও মনটা ভরি গেছে, বুঝছইন? যাই হোক, আমি আপনার লগে আছি, যে কুনু সময়, যে কুনু দরকারে আপনে আমারে কল করবা, আমি আপ্রাণ চেষ্টা করমু আপনারে সাহায্য করার লাগি, ঠিক আছে? আমি সামনের সপ্তাহে যাইমু। ঠিক আছে, দেখবা কিতা করবা তুমি। এক কাম করো, হিনো আর থাকার দরকার নাই আলাদা। সবতা লইয়া আর বাচ্চা কাচ্চা অতা লইয়া আইও বাসায়। আচ্ছা, ভাইসাব। ভাইসাব, কিন্তু বহুত দিন পরে মানিয়ে নিলাম। ভাইসাব, বড় ভাই তো বাপর সমান, ছোট ভাই সন্তানর সমান। আমরা বুঝতাম পারছি ভাইসাব, আমরা যা করছি ভুল করছি, আমরারে আল্লার ওয়াস্তে মাফ করি দেউক্কা ভাইসাব। দারু ভাই, ভাবিয়ে ঠিকউ কইছইন, বড় ভাই বাপর সমান। আর যদি বাপ মানইন আপনে, বড় ভাই মানইন, তে আর কুন্তা করইন না জানো, ভাইর কথা মতো চলবা, ঠিক আছে? দেখরা নি আপনারা, লন্ডনি ভাইসাব বড় মায়ার মানুষ।